카니발 2019년 85,737km입니다. 자, 이 차도 오늘 출력 정강, 연비 상승, 자, 매연제로, 자, DPF 달렸다고 매연 안 나오는 거 아닙니다. 자, 현재 이 차는 역류가 흡입구까지, 그리고 F 센서까지 완전 다 젖었습니다. 그리고 터보가 지금 날개를 돌려보면은 저항이 걸리면 뜨거라. 회전수가 안 나옵니다. 뻑뻑합니다. 이 차 현재. 자, 이 차는 심각한 문제가 나옵니다. 자, 맵 센서 청소, 그리고 에어프로 센서 청소. 자, 그리고 흡기. 자, 배기 전단, 후단. 연수질 청소까지. 자, 한방에 출력 연비상 다 이루어지고 있습니다. 자, 고객 만족도 100%를 향해서 오늘 또 이 차의 연비 출력 무조건 높여드립니다. 작업 시작해 보겠습니다. 자, 에어프로 센서 보냈습니다. 자, 이 기름이 다 젖었습니다. 자, 요 부분, 자, 쇠붙이로 청소하면 안 됩니다. 그리고 에어를 부어도 안 되고, 자연 건조 시켜야 됩니다. 자, 요거 구슬 같은 요거 보이죠? 요거. 자, 그러나 반대쪽 에어크린을 통해서 흡입되는 부분. 자, 이 부분도 아예 시커멓게 보이지 않습니다. 자, 요 부분 보이죠? 자, 요 부분. 자, 요거 새까맣습니다. 자, 이렇게 되면은 흡입되는 공기량, 자, 검출을 잘 못합니다. 자, 흡입 공기량이 불규칙하게 흡입되는 것을 이슈로 신호를 보내줍니다. 자, 이 맵 센서 또한 그렇습니다. 이 센서도 청소해드리고, 프로 센서도 청소합니다. 프로 센서, 자, 청소했습니다. 자, 이 부분 보이시죠? 반짝반짝 하는 부분. 자, 이렇게 광이 나는 정도로 청소를 해줘야 됩니다. 자, 그리고 이 부분. 자, 요 구슬 있죠? 자, 이 차는 에어를 보이지 않습니다. 자연 건조를 시켜야 됩니다. 자, 그리고 맵 청소까지 끝내고, 자, 1차 시공 들어갑니다. 자, 1차 시공, 엔진 크린을 1차 시공합니다. 엔진의 연소실 온도가 낮아야만 매연을 들을 수 있습니다. 엔진 열을 내리는 거 아닙니다. 연소실 온도를 내립니다. 자, 냉각수 온도는 항상 정상 온도가 유지돼야 됩니다. 자, 이걸 엔진 열이라고 이야기하면 됩니다. 자, 엔진 시공은 연소실 온도에 열을 내려주는 역할을 합니다. 자, 1차 시공 후 2차 시공 들어갑니다. 자, 2차 엔진 크린을 시공합니다. 자, 자동차 열 내리는 방법은 엔진 시공이 최고 빠릅니다. 자, 흡입극적으로 간단하게 따라 엉덩이 맞듯이 링크를 빙고서 끼우기만 하면 됩니다. 불연성 제품으로 연소실 청소, 서버 청소, 카본 슬러지에 탁월한 효과가 있습니다. 자, 이 차는 배기에서 뿜어내는 메인들, 이거는 전부 독곡물입니다. 우리가 다시 숨쉬어야 합니다. 자, 간단한 시공으로 여러분들 차량들도 깨끗한 환경으로 운행할 수 있도록 엔진 업체를 만나서 시공하고 장착해보시기 바랍니다. 자, 엔진 기능 부품 활성화. 자, 연소실 온도가 많이 낮아집니다. 그래서 장거리 주행에도 열은 그렇게 발생하지 않습니다. 자, 냉각수 온도는 항상 정상 온도를 유지해야 됩니다. 자, 지금부터 차의 엔진 소음이 어떻게 바뀌는 거 한번 보십시오. 간단합니다. 자, 엔진 커버에는 특별함이 있습니다. 자, 현재 안타깝게 하고 여러 차종들이 평균 연비가 100km 이상, 세우고 100km 이상 더 탑니다. 왜 더 탈까요? 자, 완전 연소로 유도하기 때문에 그렇습니다. 자, 그리고 메인이 안 나오는 이유, 연소실 온도를 낮춰줍니다. 자, 흡입구 쪽으로 틀어막는 방법은
저 속에서 토크는 정제되나 고속 주행 시 흡입 공기랑 부족 사태가 납니다. 그러면 차는 맨을 발생시킵니다. 그리고 차는 뒤로 잡아 당깁니다. 자, 카니발 엔진 소음을 한번 들어보십시오. 자, 이렇게 정확하게 엔진 소음이 50% 감소됩니다. 자, 엔젤 터보는 역류 방식입니다. 와류기가 아닙니다. 그리고 배기관 쪽에도 회전을 줘서 배기 속도를 높여서 여러분들 차량의 출력과 가속 연비 상승시켜 드립니다. 자, 엔젤 터보 배기구 장착합니다. 자, 카니발, 자, 소음기 후단에 71 100. 자, 소음기 중간에 71 8개짜리. 자, 2개 장착합니다. 자, 이 차도 이제 엔젤 터보를 장착해서 엔진 소음, 연비, 출력, 자, 모두 상승됩니다. 자, 연비는 얼마나 나오는지는 이제 여러분들이 다 아시죠? 자, 이상 엔젤 터보였습니다. 감사합니다.